눈 속에 핀 푸른 풀린 위에 차가운 별빛 내리고 이루어 눈 보라 안녕하세요 어디서 오신 누구신지요? 부산에서 왁끈이라고 합니다 아 왁끈이님 그 유명한 블랙홀링님 아니 부산에서 여기까지 어떻게 블랙홀링이 있다면 어디서라도 가야죠 아이고 2024년 블랙홀링이 한마디 부탁드리겠습니다 욕심은 없고요 50주년까지만 이대로 쭉 forever forever 감사합니다 소련이었습니다 이제 시작하니까 죄송합니다 오늘 어떠셨습니까? 너무 너무 즐거웠어요 이렇게 오래간만에 소리들고 함께 웃혀서 같이 노래 부르고 정말 즐거웠습니다 혹시 블랙홀링에게 한마디 한말씀 해주시겠습니까? 너무 정정하시고 정말 젊으시고 특히 에너지가 넘치셔서 앞으로도 서창 장관 되길 바라겠습니다 감사합니다 블랙홀링TV 고속했습니다 감사합니다 안녕하세요 어디서 오신 누구시죠? 저 정정화주에서 온 사람이에요 혹시 닉네임이나 성함 좀 알 수 있을까요? 검은빛이라고 할 수 있을 것 같아요 검은빛님? 네 아 예예 아 2024년 블랙홀링의 한마디 좀 부탁드리겠습니다 블랙홀링TV 너무 좋고 저 오늘 처음에 공연하는데 정말 정말 즐겁니다 앞으로도 좀 더 보여 볼 수 있을지 모르겠어요 더 친절하게 될 것 같은데 아 예 알겠습니다 와이쇼 감사합니다 어 안녕하세요 어디서 오신 누구신지요? 네 성북구에서 온 사람이에요 성북구요? 예 아 오늘 공연 어떻게 보셨는지요? 아 너무 살기적으로 좋았던 것 같아요 아 되게 좋아합니다 기억에 계속 남을 것 같아요 네 예 아 마지막으로 블랙홀링 한마디 좀 가능하실까요? 앞으로 일환경 계속 해줄 수 있겠습니다 화이팅 아 예 아 대기 35주년인가? 이제 35주년 아 5주년인가? 평생 장가하시는 것 같아요 아 예 감사합니다 블랙홀링은 어렸을 때부터 지금까지 좋아하고 있습니다 아 예 혹시 성함 좀 알 수 있을까요? 감사합니다 아 니마린 아 니마린 알겠습니다 오늘 공연 어떻게 보셨는지요? 언제나 항상 즐겁고 신선하게 보고 있습니다 저한테 해를 넘어 한 해 한 해 또 시작은 하지만 저한테 또 올해를 사랑할 수 있는 힘이 되어주는 공연이었습니다 아 정말 멋진 말씀 감사합니다 블랙홀링의 마지막 한마디 부탁드리겠습니다 항상 건강하시고요 저희가 일어나서 점프를 못하고 앉아 있는 거 일어나는 거 안 두는 거 잘 못하더라도 꿋꿋하게 해주세요 저희도 열심히 하겠습니다 아 감사합니다 예 오랜만입니다 윤기 선배님 예 안녕하세요 오랜만입니다 아 오늘 어떻게 공연 멋있게 잘 도와주셨네요 네 형님들이 불러주셔가지고 좋은 시간에 재미있게 공연한 것 같습니다 아 아 2024년 좀 올해 이용기 밴드 대박 나야죠 아 지금 신곡 열심히 준비하고 있는데 오늘 목표가 싱글 3장이거든요 3장 꼭 목표에 도달할 수 있도록 열심히 해보셨습니다 네 네 2014년 블랙홀링님들께 마지막으로 한마디 부탁드리고 마치겠습니다 우리 형님들 지금 해 주신 것만큼 앞으로도 똑같이 2배 인사 이런 걸 하시고 건강하게 응원하시고 하겠습니다 우리 화이팅 감사합니다 하나 둘 셋 오늘 공연 어땠어요? 좋아졌어요 네 어떤 메뉴 좋아하세요? 네 왼쪽 왼쪽 네 우리 블랙홀링분들 네 그 올해 이제 새해가 됐는데 혹시 드리고 싶은 말 한마딤씨 새해 복 잘 보내세요 아 이 정도 모르겠어요 모르겠어요 네 다음에 또 보고 싶어해 네 다음에 또 봅시다 네 고맙습니다 네 안녕히 계세요 아침이 오는 저 위에 네 뜨거운 눈물 흘리고 네 무슨